জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে, একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai uanamasingcha khe nok ganani kheto kwlaijak mankha khoroksa hamjwkni mangkwthwi. Patimung Udaipur Holakhet School para amchaio. Patimungni koktwma mankheno patimung thaio thangwi sogwikha RK Pur thanani police tei Additional SP Subik De. Haino hai Botola Bridge tolao kwlaijak mankha khoroksa borokni mangkwthwi. Paithago mangkwthwini koktwma mankheno patimung thaio thangwi sogwikha Botola Outpost thanani police. Paithago mangkwthwino postmortem ni bagwi twlangjakha Agartala GB sakham nogo. Haino hai train malkhung bai pherjagwi thwikha khoroksa TSR jawan mung Babul Debnath, tongthai Jirania amchaio. Patimungno kitingwi bihikni mungwi koksil samung rwkha thwinaini buma. Bahai TR03N0519 marani khungsa malkhung tei TR01M8114 marani bike malkhung nahalalai chutalaimao thwikha Rupon Mia mungwi bike malkhung sonai. Abo haikheno thwimrajak Robindra Biswas mungwi tei khoroksa borok. Patimung Bisramganj Chechurumai amchaio paithago patimung thaio fire service ni adongrok thangwi puila sago dukhu manairokno twlangjakha Bisramganj Primary Health Center o. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Haino hai sibai warjakmani yagulo nokni bororokni kaham saktharmung kwrwini bagwi thwinani nangkha majra kwrwi bisi 4 umorni khoroksa chwrai. Patimung Dumasora amchaio patimungno twiwi nokni bororokni bisingo nukjakha khakamung. Chasalo Udaipur police officer ni convoy malkhung bai thutai kwlangjagwi sago dukhu mankha. Khungsa bike malkhung sonaino khobwi khoroktham. Patimung Sabroom to Agartala lahar kotoro. Paithago fire service ni adongrok thangwi sago dukhu manairokno twlangjakha Gomoti Hangkor sakham nogo. Tabuk koktwma sukrubwi. Haino hai uanamaisingcha khe nok ganani kheto kwlaijak mankha khoroksa hamjwkni mangkwthwi. Patimung Udaipur Holakhet School Para amchaio. Patimungni koktwma mankheno patimung thaio thangwi sogwikha RK Pur thanani police tei Additional SP Subik De. Belai kheno uanamasingcha tei thwisa charwrwk khe kwlaijak mankha khoroksa hamjwkni mangkwthwi. Chasal phungo nok tolani kheto o kwlaijak mankha Shibani Das ni mangkwthwi. Patimungno twi saimankha umor bisi 4 ni a hamjwk swkangni simino buphani nogo tongphaimani hwnwi saimankha. Phiyaba chasal phungo nok tolani kheto o mangkwthwi kwlaijak nugwi amchaini lukurok koktwma rohorkha RK Pur thanani police no. Phiyaba tamo khe thwikha abono twiwi mungsa siya hwnwi sakha amchaini lukurok. তাই হচ্ছে শিবানী দাস। বয়স কত? বয়স 45-44 হয়ে যাবো আর কি। ঘটনাটা কি হয়েছে, কি শুনছেন? ঘটনাটা আমি শুনছি, এই তো আমি ভোরবেলা আমার কাছে ফোন করছে, আমার সুমন্দির ফুলা ফোন করছে, "কিছু তাড়াতাড়ি আইও, শিবানী পিসিরে কেডা জানি কুবাইছে।" তো শুনে সেটাতে আমি তাড়াতাড়ি করে আমার মিসেস লইয়া আমি অটো রিজার্ভ করে আইছি। আওয়ানোর পরে আইসে দেখলাম, দেখলে তারাতে শুনলাম, হের ছোটো ফুলো বাড়িত থাকে না, বাড়িত আসলো না, হের বড় ফুলা থাকে মেলাঘর, এই মেলাঘর তো শুনলাম আইছে, ঝি জামাই থাকে মেলাঘর। আর হের পরে দ্বিতীয় বিয়া করছে, হের বাড়ি বেলোনিয়া। হের লগে একটু টকঝক হয়েছিল একটু হালকা, এটা যেটা শুনছি। পরে আমি কতদিন আগে টকঝক? এটা হয়ে যাবো আজকে প্রায় 15-20 দিনের উপর হয়ে যাবো মনে হয়, আমি সঠিক জানি না। কতদিন ধরে থাকতেছে এই বাড়িতে? হ্যাঁ, হ্যাঁ, থাকতেছে আজকে প্রায় হয়ে যাবো বাবার বাড়ি? 16-17 বছর হয়ে যাবো। 16-17 বছর ধরে? হ্যাঁ, হ্যাঁ। আচ্ছা। বেশ মনে হয় বেশি, বাট সঠিক ইয়ে নাই। বাবার নাম কি? হ্যাঁ, বাবার নাম হচ্ছে কালুচন্দ্র দাস। কি করতো তেমনি মহিলাটা? এমনি কাজ কাম কাজ টাজ করতো আর কি, কাজ টাজ করতো। মানে কি মনে হয়, মানে কারা করতে পারে ঘটনাটা? কিতা কইতাম তো আর আয় না। হের লগে তো কোনো এমন ঝগড়া আমি শুনছিও না কেউ লোক আছে। শুধু এর দূরে শুনছি একদিন হের মিসেসে, হের পরে স্বামীয়ে হের একটু ধমকাইছে, ওই বাড়ির কাজ লইয়া, কাজ টাজ লইয়া একটু হেরে ধমকাইছে। ছেলে মেয়ে কতজন? হ্যাঁ, দুই ছেলে এক মেয়ে। আচ্ছা, এলাকাটার কি নাম? এটা হোলাখেত স্কুল পাড়া। আচ্ছা, কটার সময় শুনছেন আপনি? আমি তো 5টা 10টা বাজবো। যে লোকটা মারা গেছে, হ্যাঁ। এই লোকটা কোন জায়গায় পড়ে রয়েছে এখন বর্তমানে? আপনার তো হোলাখেত স্কুল পাড়া, হের বাড়ির নিচে। জমি টমি? জমিনে পড়ে রয়েছে। আচ্ছা, কেউ কি সন্দেহ আছে যে এই ঘটনাটা? না, আমার এমন নাই। আপনার নাম কি? আমার নাম চন্দন দাস। বাসা কোন জায়গায়, কি করেন? টেপানি, আমি রাজমিস্ত্রি কাজ করি। Yang tei khaksa phaising abo hai patimungni koktwma mankheno RK Pur thanani police tei Additional SP Sobik De, abo hai kheno dog squad tei forensic team bo a thaio thangwi sogwi kha. Phiyaba patimungno twiwi chaitogwi naitugmani yagulo phano mungsa naitugwi manya kho. Hai phano mangkwthwini sago nugwi mankha kwbangma mari. Phiyaba nokni borokni phaising twi tabuk suk jora mungsa FIR khlaiya kho. FIR mankha hinkhe patimungno twiwi chaitogwi naitugmungo ongkhornai hwnwi sawi khwnarwkha Additional SP Sobik De. আজকে সকাল 5:30টার দিকে একটা ইনফরমেশন আসে আমাদের কাছে যে একজন মহিলার ডেড বডি পাওয়া গেছে। অ্যাকর্ডিংলি আমাদের এখানে পুলিশ অফিসাররা আসেন, mobile forensic team আসে, আমাদের ক্যানাইন ইউনিট আসে। এখানে দেখা যায় যে একজন মহিলার বডি এবারে পাওয়া যায়, ওনাকে আইডেন্টিফাই করা হয়, ওনার নাম শিবানী দাস, almost 46-47 years old. বডিতে ইঞ্জুরি মার্ক আছে। এখন স্পট এক্সামিনেশন চলছে by forensic team. এটা কি মহিলার বাড়ির পাশে পাওয়া গেছে না? একদম বাড়ির পাশে, বাড়ির পাশে, ওনার বাড়ির পেছনে, এটা ক্ষেতের মধ্যে পাওয়া গেছে ওনাকে। ডগ স্কোয়াডের মাধ্যমে কি কোনো কিছু ডগ স্কোয়াডের মাধ্যমে না, ডগ স্কোয়াডের মাধ্যমে কনক্লুসিভ কিছু পাওয়া যায়নি, কারণ কি ট্র্যাকার ডগ মহিলারই সেন্ট ক্যাচ করেছে, তো কনক্লুসিভ কিছু পাওয়া যায়নি। মহিলার পরিবারের পক্ষ থেকে মানে স্পেসিফিক কোনো অভিযোগ এখনো এখনো আসেনি, কিন্তু ওনার ছেলেরা আছেন, ওনার দু ছেলে আছে, ওনার ছোট মেয়ে আছেন, সরি, আর ওনার হাজব্যান্ডকে ইনফর্ম করা হয়েছে। তো এদের থেকে কমপ্লেন নেওয়া হবে, নাহলে আমরা সুমোটো নিয়ে নেবো। সুমোটো আপনারা যদি ওদের কাছে কমপ্লেন না থাকে, নাহলে we will take up investigation. এখনো পর্যন্ত কিছু উদ্ধার করা হয়নি বা আশপাশ বা কি কি দিয়ে তাকে মারা হয়েছে বা কিছু? না, মানে এই ধরনের কোনো এভিডেন্স এখনো পাওয়া যায়নি নাকি? যেটা পিওতে বা ওনার বডি এক্সামিনেশনে যেটা পাওয়া গেছে যে কিছু ডিপ কাট ইঞ্জুরিজ আছে। আমি এখন এটা বাকিটা ফরেন্সিক ওপিনিয়নের পরে আমি কমেন্ট করতে পারবো। ওনার মোবাইল ওনার বডির পাশেই পাওয়া গেছিল, তো বাকিটা I guess investigation একটু প্রসিড করলে আর একটু ফার্দার ডিটেলস পাওয়া যাবে। আপনি sir Gomti district additional SP? জি, জি। আপনার নাম স্যার? সৌভিক দে। Paithago o mangkwthwino postmortem ni bagwi twlangjakha Gomati Hangkor sakham nogo. Patimung nugwi tingwi amsai gwnangwi nukjakha uanamung tei kwmangmung. Tabuk abono naising laijak lukurok police a patimungno busuk jora tei patimungni kubui koktwma tubui mano hwnwi. Udaipurni simi Rajibni kokthum chini khorang. Haino hai Botola bridge tolao kwlaijak mankha khoroksa borokni mangkwthwi. Paithago mangkwthwini koktwma mankheno patimung thaio thangwi sogwikha Botola outpost thanani police. Paithago mangkwthwino postmortem ni bagwi twlangjakha Agartala GB sakham nogo. একটা খবর পাই, হ্যাঁ, যে বটতলা পশ্চিম ব্রিজের, হাওড়া ব্রিজের পশ্চিম ব্রিজের নিচে একটা unknown dead body, হ্যাঁ, পড়ে রয়েছে। তো এই মূলে আমি আইছি, আমি আইয়া দেখলাম যে চিত অবস্থায় একটা ডেড বডি কালো পড়ে রয়েছে, বয়স অনুমান, হ্যাঁ, 38-40 হইব, কিন্তু তার প্রপার এখনো কোনো অ্যাড্রেস পাইছি না। পাশে একটা I card পাইছি, এই আই কার্ডটার নাম আছে স্বপন দাস। কিন্তু আই কার্ডটা এখনো তার জেনুইন কিনা বা হ্যাঁ কিনা আমরা ভেরিফাই করতেছি। এমনিতে আই কার্ডের মধ্যে ঠিকানা কি, মানে কোন জায়গা? ঠিকানা আছে তেলিয়ামুড়া, কৃষ্ণপুর। আচ্ছা, যে জায়গাতে পাওয়া গেছে ঠিক পাশেই ব্রাউন সুগারের কৌটা, মদের বোতল, বিভিন্ন নেশার সামগ্রী। বোতল না, কিছু ব্রাউন সুগারের খালি কৌটা, অনেক কৌটা ওটা পাওয়া গেছে। আর মনে হইতেছে হ্যাঁ, ও ব্রাউন সুগার টুগার নেয়, কারণ তার হাতে কিছু স্পট টটও আছে। বটতলা ফাঁড়ির ঠিক 100 মিটার দূরে এই ধরনের নেশার সামগ্রী বা নেশার একটা আড্ডা ব্রিজের নিচে, সেই তুলনায় কি মনে করেন, পুলিশের ব্যবস্থা কি কোনো দুর্বলতা আছে? বটতলা ব্রিজের নিচে নেশা করায় আমরা অনেকদিন ধাওয়া করি, তারা নদী দিয়া পালাইয়া যায়গা। এর মধ্যে বটতলা যে একটা নেশা সামগ্রী বিক্রি করে মঙ্গলদীপ বিশ্বাস, এরও আমরা অ্যারেস্ট করছি এবং বিভিন্ন সময় অনেক নেশা আমরা বিভিন্ন পদক্ষেপ নিয়েছি এবং অনেককে অ্যারেস্ট করছি। কিছুদিন আগে এই নেশা সামগ্রী অনেক দিন আমরা জেলও পাঠাইছি। প্রাথমিক তদন্তে কি মনে হয়, কিভাবে মৃত্যু হতে পারে এই যুবকের? তদন্তে মনে হইতেছে যে তার নেশাগ্রস্ত অবস্থায় যে কোটা উটা খাইতেছে, খাই খাই। ব্রাউন সুগারের নেশা মৃত্যু। ব্রাউন সুগারের নেশা। শরীরে তো অন্য কোনো স্পট টট নাই। হ্যাঁ, এই প্রাথমিক, বাকিটা আমরা ভেরিফাই করি। এখন ময়নাতদন্ত, এই মৃতদেহটি কোথায় নিয়ে যাবেন ময়নাতদন্তের জন্য? আগরতলা আইজিএমসি হসপিটাল, পোস্টমর্টমের জন্য আমরা নিয়ে যেতেছি সঠিক মৃত্যুর কারণ নির্ণয়ের জন্য। বাকিটা Paithago mangkwthwino postmortem ni bagwi twlangjakha Agartala GB sakham nogo. Abai khe mangkwthwini ganao phekmungni manwi khwnwi kwlaijak nugwi lukurokni khao swngmung achaijak tabuk Bottola outpost ni phaising. Aswk kwrak naikolmung tongmani yagulo phano phekmungni manwi kwnwi kwlaijak nugwi patimungno kitingwi srapsani bisingo nukjakha phla kaphla. Rajakhor Agulini simi Pranamni kokthum Chini Khorang. Haino hai train malkhung bai pherjagwi thwikha khoroksa TSR jawan mung Babul Debnath tongthai Jirania amchaio. Patimungno kitingwi bihikni mungwi koksil samung rwkha thwinaini buma. Patimungno twi koktwmani bisingtwi sawi mankha, Charsalo train malkhung bai pherjagwi thwikha khoroksa TSR jawan. Koktwmani bisingtwi bihik sawi khna rwkha Babul Debnath laithangni salrogo phekmungni manwi khwnwi chawi bihikno butuk khlaio hwnwi. Aboni yagulo bihik bwsai bai tongyawi buphani nogo thangwi tongwimani koktwma. Borokni bwsabo tongo khoroksa hwnwi sawi mankha. Patimungno twi koktwmani bisingtwi teibo sawi mankha, Babul Debnath tei khoroksa bwrwi bai jua halok tongmani hwnwi. Phiyaba 2023 bisio sak hamya wngmani bai aphuruni simi duty o join khlai manliya Babul Debnath. ঘটনাটা দাদা, আমি তো জানি না, আমার শাশুড়ির কাছে থাকতো, আমি তাই আমার বাবার বাড়ি। তারা কইতেছে শুনছি ট্রেনের বাড়ি দিয়ে গেছে। মানে রেলে ধাক্কা দিছে? রেলে। কোন জায়গাতে হইছে ঘটনাটা? এটা ঠিক আমি কইতাম পারি না। আপনি কিভাবে খবর পাইছেন? আমি আমার পিসি শাশুড়ির ঘরে এক ননাসে ফোন করছে, এরপরে প্রায় 2 ঘন্টা পরে আমার ভাইগনা ফোন করছে। তো এই ঘটনাটা কোন সময় হইছে? ঘটনাটা সকালবেলা 7টার সময় তো ঘটিত হচ্ছে। উনি কি ট্রেনে কোনো কানে যাইতে পারছে, যাইতে চাইছিল না? ট্রেনের আসলে স্ট্রোক করানোর পরে মাথাটা ঠিক। তো আপনি কি উনির সঙ্গেই থাকতেন না বাপের বাড়িতে থাকতেন? বাপের বাড়িতে। কি কারণে থাকতেন বাপের বাড়িতে? ওই তো এটা একটা মামলা হয়েছিল, মারপিট, নেশাগ্রস্ত অবস্থা, মারপিট, কোনো বিদ্যা, জুয়া, নেশা, কোনো কিছু। কতদিন যাবত মানে আপনি আলাদা থাকে? 2020 থেকে। আলাদা থাকে। তো উনি আপনার সঙ্গে যোগাযোগ করতো নি? না, তাই না, একবার যখন স্ট্রোক করছিল, তখন এক মুড়িয়াগামী এক খ্রিস্টান মহিলা লইয়া, দুই বাচ্চা লইয়া। আরেকটা বিয়ে করছে? বিয়ে করছে মানে এটা সামাজিকভাবে হয়েছে না, এমনি থাকতো। তারপরে বাড়িঘর সব বিক চালাইছে। তারপরে আর আমি এখানে কেন, আমার শাশুড়ি তারাও জায়গা দেয় না। তখন তো আমার বাপের বাড়ি এখানে আসছে। তো উনি তো টিএসআর এ চাকরি করতো? টিএসআর এ চাকরি। মানে কোন ব্যাটালিয়নে আছে? 11 ব্যাটালিয়ন আছে। ঠিক। পোস্টিংটা কোন জায়গাতে আছিল? পোস্টিংটা তখন তেপানি আসলো। আর বর্তমানে? বর্তমানে হইছে এটা বিশ্রামগঞ্জের দিকে ধরে, পাতালিয়াঘাট। এই যে বাড়িতে আইছে, মানে ছুটি নিয়ে আইছিল নাকি? এখন তো 2023-এর থেকে যে অসুস্থ হইছে আর তাহলে ডিউটিতে? না, জয়েন করতে পারছি না। অসুস্থ। আপনার সঙ্গে কোনো ধরনের যোগাযোগ আসলো নি? যোগাযোগ না, তখন আমি জিবি হসপিটালে দেখছি, বাড়িতে গিয়ে একবার দেখতে আসছি। তা আজকে কোন জায়গাতে গেছিল মানে উনি? আজকে বলে ঘুম থেকে উঠতে তারাও দেখছে না, বাড়ি থেকে বাইরে গেছে। তারপরে? তারপরে ট্রেনে ধাক্কা দিছে, না ট্রেনের থেকে ঝাঁপ দিছে, এগুলো ঠিক জানি না। কোন জায়গাতে হয়েছিল ঘটনাটা? জিরানিয়ার দিকে। জিরানিয়া। তো পরে আপনি কিভাবে খবর পাইছেন? পরে আমার ননাসে ফোন করছে, প্রায় 1 ঘন্টা পরে আমার ভাইগনা ফোন করছে। আপনার ছেলে মেয়ে আছে কি? আছে, একজন আছে। স্বামীর নাম কি? বাবুল। বয়সটা কত হইব? বয়সটা 42। বাড়ি? বাড়ি রামবিক্রম দুর্গাবাড়ি। Chasal phungo Babul Debnath mungsa kok sayawi nokni ongkhorwi thangmani koktwma. Paithago koktwma mankha abohai lahar patimung patimani. Patimungno kitingwi thwinaini buma kok silsamung rwkha bihikno. Swkang rogo call khlaikha hwnkhe phone receive khlaiya block list khiklai tonio hwnwi. Patimungno twiwi nukhungni borokni bisingo nukjakha khakamung. তোমার কাছে কিছু সাহায্য করুন। বৌমা আমার লগে উত্তর করছে, "কিতা আমি পারতাম না, আপনে পারলে দেন, আপনে দেখেন।" তখন আমি কইছি, "আমি এই বয়স্ক মানুষ, আর আমারও হার্টের সমস্যা আছে, পাও একটা ভাঙা আছে, আমি যে এই রুগীটা লইয়া কেমনে কিতা করুম?" পেচ্ছাপের নল আছে 6 মাস। ছেলের বউ কি একাই থাকে না বিয়ে টিয়ে করছে? এটা তো স্যার আমি কই পারতাম না। আপনার সঙ্গে কোনো যোগাযোগ নাই? আমি ফোন করলে ফোনটা পর্যন্ত রিসিভ করে না। আমার ফোন নাম্বারটা মনে হয় আমরা যতটি পরিবারের ফোন আছে, সবটি phone number black লিস্টে মনে হয় ফেলা রাখছে। ব্ল্যাক লিস্ট কিতা কই তা জানি না স্যার, আমি লেখাপড়া জানি না। তাহলে আজকে যেন ফোন করছে, কাল এই অন্য একটা নাম্বার দিয়ে ফোন করছে, পরে মহিলা ফোন করছে। তা আজকে আইসি না এখানে? ওই তো আইছি, ওই। ছেলের বউয়ের নাম কি? শিপ্রা দেবনাথ। কোন জায়গাতে থাকে? বাপের বাড়ি শিবনা, এখন থাকে কোন জায়গাতে আমি কই পারতাম না। Bureau Report, Chini Khorang. Haino hai TR03N 0519 marani khungsa malkhung tei TR01M8114 marani bike malkhung nahalalai chutalaimao thwikha Rupon Mia mungwi bike malkhung sonai. Abo haikheno thwimrajak Robindra Biswas mungwi tei khoroksa borok. Patimung Bisramganj Chechorimai amchaio. Paithago patimung thaio fire service ni adongrok thangwi puila sago dukhu manairokno twlangjakha Bisramganj Primary Health Center o. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Patimungno tei koktwmani bisingtwi sawi mankha, laithangnai pha sal horo TR01M8114 marini bike bai khe Ripon Mia tei Robindra Biswas mungwi khoroknwi borok Bisramganj ni simi Chorilam phaising thangwi tongmani. Abo hai kheno yakni khaksa phaising Santri Bazar Mono amchaini tongnai Wilson Reang TR03N0519 khungsa malkhung speed khlaiwi Agartala ni simi Santri Bazar thangwi tongmani. Abo hai kheno Bisramganj Chechorimai amchaio thangwi sogwi kheno Wilson Reang malkhung yak narwk manya wngmani bai TR01M8114 marini bike malkhungno thutai rwmani koktwma. Abo bai belai kheno sago dukhu mankha bike malkhungo tongnai Ripon Mia tei Robindra Biswas mungwi khoroknwi borok. Patimungni koktwma mankheno patimung thaio fire service ni adongrok thagwi sago dukhu manairokno puila twlangjakha Bisramganj Primary Health Center o. Sago belai dukhu manjak wngmani bai o khoroknwino refer khlai rohorjakha Agartala GB sakham nogo. Phiyaba GB sakham nogo twlangwi tongmani jorao no Ripon Mia ni langma arikha hwnwi sawi mankha. আরে, এইমাত্র শুনলাম, দৌড়ে এলাম বাইক থেকে। এই যে অ্যাক্সিডেন্ট আপনার সামনে, ভয়ঙ্কর অ্যাক্সিডেন্ট, মারুতি আর বাইকে। এই তো দেখছেন, এর লগে লগে ফ্যাসিলিটি হয়ে গেছে, বুঝছেন? আমরা সম্ভবত মানুষ আছে, লোকাল এইদিকে বলে ফকিরা মোড় নাকি? ফকিরা মোড় নাকি? পুলিশ আছে। পুলিশ তো লগে লগে পুলিশ আছে। Yang tei khaksa phaising thwimrajak Robindra Biswas mungwi tei khoroksano GB sakham nogo saknai rwjagwi tongmani koktwma. Patimungno rwgwi malkhung sonai Wilson Reangno arrest khlaiwi thanao twlangwi thangkha Bisramganj thanani police. Patimungno nugwi kisasani bagwi amchai gwnangwi nukjakha phla ka phla. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Haino hai sibai warjakmani yagulo nokni bororokni kaham saktharmung kwrwini bagwi thwinani nangkha majra kwrwi bisi 4 umorni khoroksa chwrai. Patimung Dumasora amchaio. Patimungno twiwi nukhungni bororokni bisingo nukjakha khakamung. Patimungno twiwi koktwmani bisingtwi sawi mankha, lai thangnai salni 16 swkang Manik Tripura sibai warjagwi belai kheno sago dukhu mankha hwnwi. Phiyaba nokni bororok a chwraino sakham nogo twlangya karwi superstition no poito khlaiwi bona jibokmani koktwma kasui phaikha. Patimungno twiwi koktwmani bisingtwi teibo sawi mankha, srang salni simi a chwrai kisa misa lumwi tongmani hwnwi. Paithago lumani hamya wngwi chasal phungo sakham nogo saknai rinani bagwi tubujakkha. Phiyaba sakham nogo phai sokphaiya swkangno langma chokha a chwraini. O, budbarni horni simi kisa kisa lumjak. Acha. Hingke lumkha, hingke miya to kaham nung. Hingke tini khe phungo phaikha doctor o. Doctor o phaimani baksa sao, o to tini naiya, hai wngya, hinwi sao. Naiya, hingke naiya, wng thangkha ta. O chwraino bo tujak. Para boro nongni? Budbar Krishna para. Bo jaga? Ibaglai, Dumasora pariya. Dumasora pariya, o bank chongmani o twi mathu. Bortoman norok bo hospital tongmani, Dumasora hospital o. Borok simi tamo saka norokno? Hingke oro thani, Hingke wngkha khe? Koi mas wngkha swi warjakmani? 25, 26 din no. Osudin tamo doctor rok phwrwngya? Wngya, ang o bonaji rok charo jak sukjak, hingke o bai khe wngya jang. Ekdom borok sokchomai jang jang ma thango. Koi bosor wngkha nini cherai? Boyos bwswk? 4 bosor wngkha bwswk. Abo doctor tamo saka? Boroni. Dumasora ni amo. Oro, oro, bo jaga phai thwi nini cherai. Thwikha na kathang tong? Lama thwikha. Lama ono. Abo hai patimungno nugwi nukhungni bororokni bisingo nukjakha khakamung. Mwnak poituno simino poitu tongyawi sakham nogo jora tongsani tubujakha hwnkhe abo hai patimung patinani yakni kade kati khamung abono twi khadulajak tabuk nukhungni bororok. Bureau Report, Chini Khorang. Chasalo Udaipur police officer ni convoy malkhung bai thutai kwlangjagwi sago dukhu mankha khungsa bike malkhung sonaino khobwi khoroktham. Patimung Sabroom to Agartala lahar kotoro paithago fire service ni adongrok thangwi sago dukhu manairokno twlangjakha Gumoti Hangkor sakham nogo. Salbrumno koktwmao kasai phaio lahar patimungo kwlaiwi sago dukhu manmani eba thutai kwlangjagwi langma arimani koktwma kasai phaio. Phiyaba tabukhe police ni kuchuk officer rokni malkhung bai se thutai kwlangjakha tong kosong lukurok. Abai kheno patimungno twiwi koktwmani bisingtwi sawi mankha, Sumon Kumar Molsom mungwi khoroksa borok bike bai khe buma bwsano Gumoti Hangkor sakham nogo twlangwi tonmani hinwi. Abai jorao no yangtwi khaksa phaising phai tongmani Udaipur police ni kuchuk officer ni convoy malkhung bai thutai kwlangjagwi sago dukhu mankha khoroktam. Aboni loge loge no a convoy malkhung patimung thaini kharwi thangmani koktwma kasui phaikha. Patimungno nukha hinkhe no gana gini ni lukurok fire service ni adongrokno rohorkha koktwma. Patimungni koktwma manwi fire service ni adongrok patimung thaio thangwi a sago dukhu manairokno twlangwi thangkha Gumoti Hangkor sakham nogo. Aboni yagulo sakham nokni saknainani chengkha. Aboni yagulo Gumoti Hangkorni sakham nokni saknainai sakha khoroktham sago dukhu manairokni bisingo khoroksani yakung tei khoroknwini bokhorogo dukhu mankha hwnwi. Sago dukhu manairokno tabuk Gumoti Hangkor sakham nogo saknai rwjagwi tongo hwnwi. কিছুক্ষণ আগে road traffic অ্যাক্সিডেন্টের পেশেন্ট এসেছে আমাদের এখানে হসপিটালে। তিনজন পেশেন্ট আছে এখানে, একজনের পায়ে লেগেছে, সাসপেক্টেড ফ্র্যাকচার, আমরা সিটি স্ক্যান করাচ্ছি। একজনের মাথায় লেগেছে, দুজনেরই মাথায় লেগেছে, বাচ্চাটার মাথায় লেগেছে, আমরা ওই জন্য সিটি স্ক্যান করছি। আমাদের এখানে আমরা রাখছি, এখন আপাতত ট্রিটমেন্ট চলছে। কয়জন স্যার তারা? মোট তিনজন। তিনজনের অবস্থা কি এখন স্থিতিশীল? এখন স্থিতিশীল আছে, আমরা ট্রিটমেন্ট দিচ্ছি এখন। আমরা এখন অপেক্ষা করছি আমাদের প্রয়োজনীয় ইনভেস্টিগেশনের জন্য, এই রিপোর্টগুলো আসলে আমরা ফাইনাল ওপিনিয়ন জানাবো। Yang tei khaksa phaising amchaini lukurok a patimungno rwgwi lahar kasulaikha. Aboni yagulo lahar kasujakmani koktwma mankheno patimung thaio thangwi sogwikha police. Paithago police rokni khukni kok manmani bai lahar kasumung rosawi naharkha amchaini lukurok. কি ছিল? এখানে এসপির একটা গাড়ি ছিল, এসপির পেছনে স্কোয়াডের গাড়ি ছিল, হ্যাঁ। এখানে একটা গাড়ি, একটা বাইক এখানে আসতেছিল, আর এসপি গাড়িটা বহুত স্পিডে ছিল, এসপি গাড়ির পেছনে স্কোয়াড গাড়িটা অনেক স্পিডে ছিল, হ্যাঁ। ওরা আসতেছিল, ওরা এইভাবে কাটিয়ে নিয়ে ওকে মারে, ঘুরে ঘুরে অ্যাক্সিডেন্ট করে দিয়েছে। বাইকের সাথে সংঘর্ষ হয়েছে? হ্যাঁ, সংঘর্ষ হয়েছে, অনেক বড় সংঘর্ষ মানে হয়েছে। ওরা এসপির escort? SP squad. কোন জেলার এসপি? এটা তো জানতে পারি না কোন জেলার, বাট এখানে নাম্বারটাও জানতে পারি না, নাম্বারটা দেখতে পারি না। ওকে অনেক বড় গুরুতর আহত হয়েছে, ওকে দেখতে আসার পরে ওরা না নেমে চলে গেছে সুজা। মানে রুগীকে না দেখেও চলে গেছে? রুগীকে না দেখে সুজা চলে গেছে। পরবর্তী সময় আমাদের সাথে এরকম বলে, পরবর্তী সময় ওরা বলবে, "তোমরা দেখো না কেন?" ঠিক আছে না? ওরা দেখা কোন জায়গা? ঘটনা কোন জায়গা? হ্যাঁ? ঘটনা কোন জায়গা দিছে? এখানে সুকান্তপল্লী, রাজারবাগ সুকান্তপল্লী। মানে জাতীয় সড়কে? হ্যাঁ, জাতীয় সড়কের পাশে। তোমরা দাঁড়াও, তারা হাসপাতাল পাঠাও। ঠিক আছে না, অ্যাক্সিডেন্ট হইতে পারে, তোমরা দাঁড়াও, পাঠাও। বাইরে দিয়ে তারা গেল গা। ওই দূরে মনে হয় দাঁড়াইছিল, এরপর আরেকটা গাড়ি আসলো, যেই সাইড থেকে লুকাইছে তারা টান দিয়ে গেছে। এটা কোনো কথা হলো না। গাড়িটা কোন দিক থেকে কোন দিকে যাচ্ছিল? এই মুখে। মাতারবাড়ির দিকে? হ্যাঁ। আগরতলা থেকে মাতারবাড়ির দিকে। এখন আপনারা কি চান? আমরা চাই ওই গাড়ির এবং ড্রাইভার বসে যারা আসুক, তার গাড়ির নাম্বার পর্যন্ত আমরা ক্যাচ করছি এবং ওই এম পরিবহনের নাম্বার দেখা যায়, ওই গাড়ির কোনো ইন্স্যুরেন্স নাই, কিছু নাই, পলিউশন নাই, কিছু নাই। এটা কি পুলিশের কোনো উচ্চ পদস্থ আধিকারিকের? এটা জানি না, এসকর্টের গাড়ি আসলো। ডাবল স্টার আসলো। হ্যাঁ, হ্যাঁ, কিন্তু ডাবল স্টার লেখা গাড়ি, এই উচ্চ পদ আধিকারিক। হ্যাঁ, হ্যাঁ। কিন্তু ওনার এসকর্ট ছিল। হ্যাঁ, এসকর্ট। এই গাড়িটা কি এসকর্ট গাড়ির সাথে, এসকর্ট গাড়ি বাড়িয়েছে। Abai patimungno nugwi tong kosong lukurokni bisingo nukjakha tal bidal sungmung. Police ni convoy se lahar patimungni yagulo patimung thaini kharwi thango hinkhe tong kosong lukurok bahai khe tongnai hwnwi. Udaipurni simi Rajibni kokthum chini khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Leklamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailaiphiyano tinini koktwma bokhorokrok. Haino hai uanamasingcha khe nok ganani kheto kwlaijak mankha khoroksa hamjwkni mangkwthwi. Patimung Udaipur Holakhet School para amchaio. Patimungni koktwma mankheno patimung thaio thangwi sogwikha RK Pur thanani police tei Additional SP Subik De. Haino hai Botola Bridge tolao kwlaijak mankha khoroksa borokni mangkwthwi. Paithago mangkwthwini koktwma mankheno patimung thaio thangwi sogwikha Botola Outpost thanani police. Paithago mangkwthwino postmortemni bagwi twlangjakha Agartala GB sakham nogo. Haino hai train malkhung bai pherjagwi thwikha khoroksa TSR jawan mung Babul Debnath tongthai Jirania amchaio. Patimungno kitingwi bihikni mungwi koksil samung rwkha thwinaini buma. Haino hai TR03N 0519 marani khungsa malkhung tei TR01M 8114 marani bike malkhung nahalalai chuta lemao thwikha Rupon Mia mungwi bike malkhung sonai. Abo hai kheno thwimrajak Robindra Biswas mungwi tei khoroksa borok. Patimung Bisramganj Chechurumai amchaio. Paithago patimung thaio fire service ni adongrok thangwi puila sago dukhu manairokno twlangjakha Bisramganj Primary Health Center o. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Haino hai CBI warjakmani yagulo nokni bororokni kaham saktharmung kwrwini bagwi thwinani nangkha majra kwrwi bisi 4 umorni khoroksa chwrai. Patimung Dumasora amchaio. Patimungno twiwi nokni bororokni bisingo nukjakha khakamung. Chasalo Udaipur police officer ni convoy malkhung bai thutai kwlangjagwi sago dukhu mankha. Khungsa bike malkhung sonaino khobwi khoroktham. Patimung Sabrumtu Agartala lahar kotoro. Paithago fire service ni adongrok thangwi sago dukhu manairokno twlangjakha Gomoti Hangkor sakham nogo. Tabuk koktwma sukrubwi. Chasalo Waka Bill no kha phurjakya wngwi kha dumani phunuknani thangmani jorao rwjakha police ni barricade. Paithago a barricade no swbai sukrup khlaiwi kha dumani phunuklaikha Congress bodolni ojamarok. Patimung Koilashwar amchaio. এই মুহূর্তে ওয়াকফ বিলের বিরোধিতায় ব্যারিকেড ভেঙে বেরিয়ে গেছেন বিক্ষোভকারীরা। আপনাদের সরাসরি দেখাচ্ছি, আমরা রয়েছি এখন, দেখতে পাচ্ছেন আপনারা, ওরা কৈলাসহর টাউনের দিকে দৌড়ে চলে যাচ্ছেন এবং পরিস্থিতি সম্পূর্ণ উত্তপ্ত। Koktwmani bisingtwi sawi mankha, chasalo Waka Bill no kha phurjakya wngwi Koilashwar kasui kha dumani rally khlaijakha. A patimung thaio police force rwjakmani. A patimungno kitingwino amchaini tong kwchang bainani nangkha. Arono khoroksa police officer lukurokni yago butok khlaijagwi sago dukhu manmani koktwmabo kasui phaikha. Paithago patimung thaio thangwi sogwikha traffic bedekni Additional SP Sudhombika R. Aboni yagulo patimungno twiwi Congress bodolni ojamarok bai sajakha koklam. দর্শক, এই ঠান্ডা জল আছে নি? आगे we expect that आप law and order को अबाइड करेंगे, लॉज को अबाइड करेंगे। देखिए, we understand आपके कुछ ग्रीवेंसेस हैं, आपका कुछ मसला है, आप बताना चाहते हैं सरकार को, बट आप शांतिपूर्ण तरीके से, डेमोक्रेटिक तरीके से बता सकते हैं। मैडम, आपको एक बात कहना चाहिए। हम हमारा पिछले रिपोर्ट हम देख लीजिए, हम हर वक्त पुलिस को कोऑपरेट करते हैं। मैं घर में, स्टेट में, कैलाशहर में नहीं था, मैं अहमदाबाद चला गया, इसलिए थोड़ा गैप हो गया। मैंने कॉल आया 4 बजे, मैंने आके मीटिंग बुलाया, जे प्रोग्राम को ड्रॉप कर दो। लेकिन वो जो कमेटी वाला है, वो कमेटी वाला बोलते हैं, हम ड्रॉप नहीं करेंगे, कम से कम तो एक प्रोटेस्ट करना चाहिए। इस प्रोटेस्ट इस जगह पर खत्म। तो मिसिल लेके चला गया मैंने सामने, आदमी ज़्यादा हुआ, चला गया सामने। पीछे दो चार क्रिमिनल है जो शूट किया। मैंने भी तो चोट लगाया, मेरे को भी चोट लगा। और हमारे पुलिस वाले को चोट लगा, उसका क्या? लगा है, इसलिए तो मैं बहुत दुखी हूँ। इनोसेंट लोगों को जो लगा, उसका क्या? इनोसेंट कोई नहीं आया इधर। अच्छा, हमारा पुलिस वाला ना, ना, अपना ड्यूटी कर रहा है, अपना दर्द पुलिस वाला को तो, पुलिस वाला को ऊपर जो ढील छुड़ा है, वो गलत नहीं है? ये गलत है। ये तो हम नहीं मानते, ये गलत है, ये ठीक नहीं किया है, ये ठीक नहीं किया है। लेकिन ये इतने बड़ा क्राउड को कंट्रोल करना, तो इतना आप भीड़ इकट्ठा ही क्यों किए फिर, अगर आप कंट्रोल नहीं कर पाते हैं तो? देखिए, you are causing Bureau Report, Chini Khorang. Khoroknwi bwsano buphani nogo kwlangwi 5 lakh rang tei rangchakni manwi kwnwi twlangwi kharwi thangkha khoroksa nukhungni hamjwk. Patimung Sunamura Kulubari amchaio. Patimungno twi a hamjwkni bwkrajwk sawi khwnarwkha, laithangnai salo bahamjwk buphani nogo thangnai hinwi sawi thangmani. Phiyaba buphani nokni bororokni phaisingtwi sahorjakha, o hamjwk rang tisanai hinwi buphani nokni ongkhormani yagulo tei nogo sokphailiya hinwi. A hamjwkni bwsai samungni bagwi nokni phataro tongo hinwi sakha bwkrajwk. Patimungni yagulo busuk khoroknwino twlang phaidi hinwi naharwi phaimani koktwma. Aboni yagulo a hamjwkni mungwi thanao khlaijakha missing diary. ও আর কি 1 নম্বর ওয়ার্ড। তো এখন আমার ছেলে বিদেশ থাকে। কি নাম আপনার ছেলের? আমার ছেলের নাম আমির হোসেন। তো বউ বাড়িতে ছিল, বউ বাড়ি থেকে এরপরে কয় টাকা তুলতে যাইবো, পোলাপাইনের অসুখ, টাকা তুলতে যাইবো। টাকা তুলতে যায়, বউ বাপের বাড়ি গেছে। বাপের বাড়ি বাপের বাড়ি কোন জায়গা? বাপের বাড়ি টুক্কা চৌমুহনী। ইঞ্চিনগর ধরে টুক্কা চৌমুহনী। তো বাপের বাড়ি গেছে, বাপের বাড়ি যাইয়া এরপর বলে টাকা তুলতে গেছে, বৃহস্পতিবারে গেছে। বৃহস্পতিবারে ব্যাংকে গেছে, তো এই 11টার দিক গেছে, 11টার দিক গেছে। এরপরে বউর মা আমার কাছে রাত 11টার দিক ফোন করছে, ফোন করি কয়, "বেআইন, আপনার কাছে একটা কথা কইতাম।" আমি কই, "কি কইতেন?" কয়, "এরম এরম, তাই তো টাকা তুলতে গেছে, টাকা তুলতে যাইয়ে তো আইছে না।" আমি কই, "কি আইছে না? অন পর্যন্ত কি টাকা তুললেন নি? 11টা বাজে রাত।" কয়, "পোলাপাইনদি তো আমি রাখতাম পারি না, আপনি একটু আইয়েন।" পোলাপাইনদি কি বাপের বাড়িতে ছিল? হ্যাঁ, হ্যাঁ, তাই কে গেছে, বাপের বাড়িতে ছিল। তো এরপরে আমি রাত, এটা হচ্ছে 11টার দিক গাড়ি একটা রিজার্ভ করে আমি গেছি। যাই এরে কতক্ষণ বইয়া টইয়া থাকিয়া দেই, এই পোলা, বড় পোলাটা ঘুমায়, আর এটা কয়টা ছেলে? কান্দে। কয়টা ছেলে? দুইটা ছেলে। বয়স কত এটির? একটা রয়েছে 3 বছর আর এটা হচ্ছে 1.5 বছর। মহিলার নাম কি? মহিলার নাম বর্ষা আক্তার। তারপরে এটির ফালাইয়া কই গেছে? এটি ফালাইয়া গেছে, কই গেছে এটা কইতে পারতাম না। টাকা তুলতে যাই যে গেছে। এরপর কে কে কয়, মহিলাটা দেখছি টাকা তুললা মোবাইলে 500 টাকা কারা জানি মোবাইলে পুরাইয়া দিছে। এই মহিলা কইতাছে, আরেক মহিলা কইতাছে। এরপরে দিয়ে রে আমি কি করছি, আমি তারারে লইয়া, এই তারারে আর আনি না, আনি না, আর আমি এরপরের দিন আবার সকালে গাড়ি রিজার্ভ করিয়া আমি গেছি। গাড়ি রিজার্ভ করিয়া যাই রে তারারে আনি না, আমি আবার থানাত গেছি। থানাত যাই দরখাস্ত একটা লেখছি, দরখাস্ত একটা লেখিয়া এরপরে থানাত জমা দিয়ে আইছি। নিখোঁজ হয়েছে আজকে কয়দিন? আর বৃহস্পতিবারে গেছে। তো বৃহস্পতিবার যে কি হয়? এখনো পর্যন্ত কোনো খবর পাইছেন না? না, না, এর মাঝে 3 দিন মাঝে কোনো খবর কি মনে হয়, মানে, কই গিয়ে যাইতে পারে বা কিছু আপনার ধারণা আছে কিনা? যাইতে পারে। কি নিখোঁজ হয়ে গেছে সত্যিকারে না নিজের থেকে চলে গেছে? তারপরে ঘরো 5 লাখ টাকা ছিল, এই বারান্দাটা ধরবো, বারান্দা ধরবো, ঘরটা রং করবো। তারপরে আপনার কানের আছে 6 আনি। গলার আছে 2 ভরি, তারপরে হাতের দুইটা রুলি আছে, এডি লইয়া গেছে। আর ব্যাংকে যে কত টাকা আছিল, ওইটা আর আমি জানি না। 5 লক্ষ টাকা? হ্যাঁ। 5 লক্ষ টাকা নিছে। কি নিছে? ঘরো, ইয়া, 5 লক্ষ টাকা আছিল। এই টাকাটা নিছে। এরপর কানের আছে 6 আনি, গলার আছে 2 ভরি, হাতের দুইটা রুলি। এটি নিছে, এরপরে ব্যাংকো কত টাকা আছিল এটা আমি কইতাম পারি না। স্বামী কয় বছর বিদেশে? আর 4 বছর। 4 বছর। হ্যাঁ। বেডির মার কাছে টাকা পাঠায়, বেডির কাছে টাকা পাঠায়। আপনার স্বামী আসেনি? আমার স্বামী নাই, আমার স্বামী মারা গেছে। এখন কি ছেলে দুইটারে আপনি রাখতেছেন? ছেলে দুইটারে আমি রাখতাছি, কিতা করি মনটা। ঘুমাই না, রাত্রে হলে ঘুমাইতাম পারি না। একটু ঘুম আসে না রাইতকে। এই ছেলে দুইটারে লই আমার ঘুম নাই, কি করি মনটা। বউ তো হালাই গেছে গিয়ে। দিনও ঘুমাইতে পারি না, অখন দেন কান্তাছে। একটু কিচ্ছু খায় না, কিচ্ছু খায় না, একটু দুধও খায় না, কিচ্ছু খায় না, শুধু পানিটা খায়, শুধু পানি। Patimungno twiwi tabuk phano mungsa sawi manya kho a hamjwk rangchakni manwi khwnwi tei lakh kaiba rang twlangwi biyango kwmajak. Bureau Report, Chini Khorang. Eklavya School o class 6 ni admission naharjakmani no khaphurjakya wngwi lahar kasulaikha rwngsrwngnairokni buma buphasong. Patimung Korbukni simi Nutun Bazar thangmani. Koklam. Joto bwkha kha khamjak. Chini guardian chwrairok. Minister bai malaina sari. Acha, ওই, তোমরা আগের কাগজ দিছো নি? কার লগে দেখা করে কাগজ দিছো নি? এই ব্যাপার নিয়ে কার কাগজ দিছো? হ্যাঁ? আরে, এই যে, কার কাছে গেছে? এসডিএম কাছে গেছে নি? কোন কাছে গেছে? আমার তো কপি দাও। কপি দাও, কপি দাও। পিএসআর স্যার আগে, পিএসআর স্যার। পিএসআর স্যার আগে। পিএসআর স্যার আগে। Bureau Report, Chini Khorang. Chasalo Sachindra Debbarma Memorial Hall nogo NLFT tei RPA rokno lamsokma tei malaima panda khlaijakha. Manjakha NLFT achukphang Baithang Debbarma, NLFT Bikram Debbarma, NLFT ni Secretary Senboi Debbarma no khobwi NLFT ni adong tei adongjwk song. Aswk puilano Lephunga Lampara hatini simi himbotok khlaiwi Sachindra Debbarma Memorial Hall nogo lamsokmani tei malaima panda khlaijakha. Puilano pandao manjaknai naruwairokno risa kanrwi lamjak sogwi naharjakha. Aboni yagulo jati kwthar mwswngwi pandano chengsawi rwkha manjaknai naruwairok. Asalni pandao manjakha NLFT ni achukphang Baithang Debbarma, NLFT Bikram Debbarma, NLFT ni Secretary Senbui Debbarmano khobwi NLFT ni adong tei adongjwk song. Omo hai kahamni bagwi chwng abo uansuknai, oboni jora phaiyago takhuk tei bukhuk. Ang sanani muchungmani, NLFT 35 bosor hoito chwng khlaikha. Kwbangmano expectation chini bo tongmani ba tongo, ba bororok bo abo mokol bai nukya hwnkhe to pai tongo. Phiyaba chwng kwbangma samung khlainani tongo, obo chwng poito khlai, bisas khlai. Abo chwng bo joto khlaisugwi manya, khlai manani bo pori. O generation to generation kha logwi phaimani bisingtwi Tripura hani kothomano chwng uansukjai oro agreement ni kok phaikha. Tripura ha tini India ha kuaro de kwrwngmani phano. On through agreement bai no kwrwng. This is the land of agreement, omo hai se wngjak se. Chwng o kothoma rokno jotono sio ang thangya. Nini tamnai 1947 Instrument Accession, 49 merger agreement. These are all agreement. Agreement is the half of the na. TND agreement, TND accord, TND agreement, APTL agreement, Tiprasa accord, abo finally NLFT APTL accord. This is land of accord. Phiyaba fulfill wngyani o kokno sajago. Last time when we meet in Delhi, Delhi o kokno sajago. Tei tamo kokno sajinai o accord no twiwi. Same to o table o how many times we discuss, chini honorable chini borom gwnang bubagra to tongo no, chini maya gwnang bubagra, chini minister Animesh bo tongo. Chini tei sajaknai kwrwi. Norok interfere khaisidi, chwng tamo nang norok tei tamo sinani muchung. Chwng tei sanani kwrwi. O kokno sa, o jora da Jagadish tongo, ang sajak o kokno. O agreement ni kokno manthai sokphaino tei sanani kunu kok, bo kokno tei sajak. Norok direct hostokhep khaisidi, naidi chini tamo nang khaisidi. Center no aswk jorao sajagwi kha. Tamni hwnkhe chwng sio chini hano twijluk tongnai sabo hai se. Borok chini kaham uansuk hwnwi tabuk uansuk tongo chwng. Belai no uansuk khe tongo, tamni hwnkhe chini dopha samung tangmani le chwng omo hai chini sak no sacrifice khlaina thangkha hwnkhe tabuk jorao chini sak chwng bahai wngna nang. Chwng borok rokni bwskango bachana nangya ani sak rok bwswk kaham tei bwswk sukrang borok wngna nang. Obo bo chwng sak sakno belai jachai bwchai khe nawi chwng chini dophani samung le belai kubui kwthar nangjago. Hinkhe phaidi chwng saimano, chwng saimano ang kwbangma dino ang kok kaisa kok ma sao. Chini samung bai se chwng bebak jagao sinijago. Chini samung hamya hwnkhe hamyano chwng sinijago. Aboni bagwi kaisa kokthai tongo, ang o kokthai rokno bar bar ni kok ma sao. O kok hwnkhe kaisa English ni kokthai tongo, "Faith without action is dead." Lephungani simi Somirni kokthum, Chini Khorang. Charsalo Bhagat Singh Youth Hostel o Indigenous Women Front of Tripura ni 3 Annual State Conference panda khlaijakha. Manjakha Montri Shukla Charan Noatia tei IPFT ni achukphang Prem Kumar Reang no khobwi tei kubun adongrok. Khoroksa khoroksa khlaiwi khum boknani bagwi. Aswlo Bhagat Singh Youth Hostel o Indigenous Women Front of Tripura 3 Annual no rwgwi State Conference panda khlaijakha. Asalni pandao kok sanani thangwi Montri Shukla Charan Noatia sakha, 2009 bisini simi IPFT lamao himnani chengkha. Thwi thangjak NC Debbarmani manjakmungo. IPFT no kwrak khlaiwi tisanani bagwi bwrwi bodol rokni nangkukmani role tongo hwnwi. Abono karwibo a salo teibo nangkukmani talbidal koklam sawi khwnarwkha Montri Shukla Charan Noatia tei IPFT achukphang Prem Kumar Reang. আজকে আমাদের আইপিএফটি দলের মহিলা সংগঠনের রাজ্যভিত্তিক সম্মেলন এবং বিশেষভাবে আজকে এই সম্মেলন অত্যন্ত গুরুত্বপূর্ণ আমাদের আইপিএফটি দলের, কারণ বিগত দিনে আমাদের আইপিএফটি 2009 থেকে শুরু করে আজকে 2025, প্রায় 15-16 বছর আমরা লাগাতার আমাদের দল সারা রাজ্যে জনজাতিদের দাবিগুলি নিয়ে আন্দোলনে সামিল হয়েছিল এবং আমাদের স্বর্গীয় এন সি দেববর্মার নেতৃত্বে এই আইপিএফটি দল এস্টাবলিশ হয়েছিল। এবং আইপিএফটি দল বিগত সময়ে সারা রাজ্যে যে আন্দোলন করেছে, সেই আন্দোলনে আমাদের মহিলা সংগঠন আইডব্লিউএফটি তাদের অত্যন্ত গুরুত্বপূর্ণ ছিল এবং তাদেরকে সারা রাজ্যের ক্ষেত্রে আজকে আবার আমরা আমাদের এই দল শক্তিশালী হবার পক্ষে আমাদের মহিলা সংগঠন এগিয়ে এসেছে এবং বিগত আমাদের প্রায় 3-4 বছর ধরে মহিলা সংগঠন খুব দুর্বল ছিল। আজকে সারা রাজ্যের প্রান্ত থেকে প্রত্যেকটা বিভাগীয় কমিটি থেকে এসেছে এবং আজকে তাদের এই একদিনব্যাপী সম্মেলন আমরা আশা রাখছি খুব সুন্দরভাবে সম্পূর্ণ হবে এবং এই সম্মেলনের মাধ্যমে তারা আগামী দিনে আমাদের দলের শক্তিশালী হওয়ার ক্ষেত্রে অবশ্যই তারা দায়িত্ব নিয়ে তারা কাজ করবে এবং আশা রাখছি মহিলা সংগঠন যে কোনো দলের, যে কোনো পার্টি, দলের এটা অত্যন্ত গুরুত্বপূর্ণ মহিলা সংগঠন, কারণ মহিলা সংগঠন যে কোনো ধরনের আন্দোলন যদি সামিল হয়, সেই দল অবশ্যই শক্তিশালী হয়। আজকে আমাদের পার্টি আইপিএফটির শাখা সংগঠন, বিশেষ করে মহিলা সংগঠন আইডব্লিউএফটি, বিগত 12 ডিসেম্বর 2009-এ, পার্টি আইপিএফটি আপনার জন্ম নিয়েছে 2009, 4 তারিখ মার্চ। তো তারপর পার্টি আইপিএফটিকে মানে শক্তিশালী করার লক্ষ্যে পার্টি আইপিএফটিকে বিভিন্ন আমাদের শাখা সংগঠনগুলো আছে, এর মধ্যে মেইন পার্ট হচ্ছে আইডব্লিউএফটি। তো বিগত দিনে আমরা অনেক বিভিন্ন রাজনৈতিক সংগ্রাম থেকে শুরু করে রাজ্যের বিভিন্ন আন্দোলনে আমরা সহযোগিতা পাচ্ছি আমাদের শাখা সংগঠনকে। Bureau Report, Chini Khorang. Charsalo Kolkata ni Disen Hospital tei Agartala Medicare Pathological Lab and X-ray Clinic ni thansa saktharmung bai Rajakhor Agulio kaisa Gastroenterology and Cancer Clinic inauguration khlaijakha. Manjakha Medical Oncologist Doctor Shreya Malik tei Doctor Amitabh Dotto no khobwi sakam nokni tei kubun saknainairok. Asolo Rajakhor Agulini Press Club o Kolkata Disen Hospital tei Agartala Medical Pathological Lab and X-ray Clinic ni thansa saktharmung bai Rajakhor Aguli o kaisa Gastroenterology and Cancer Clinic inauguration khlaijakha. Asolo sakam nokni dalbidal facilities no twiwi dalbidal koklam saka pandao manjaknai doctors rok. আমি দিশানের প্রতি এতটা আকৃষ্ট হয়েছি, কারণ হচ্ছে পূর্ব ভারতের সবচেয়ে বড় হসপিটাল যদি আজকের দিনে হয়, 750 বেডেড হসপিটাল দিশান হসপিটালে রয়েছে। আর পরিসংখ্যান বলছে এবং পেশেন্টরা বলছে যে বেসরকারি হাসপাতালে কম খরচায় যদি চিকিৎসা করানো যায়, সেটা হচ্ছে দিশান হসপিটাল। কারণ দিশানের আগে ছিল কয়েকটা বিভাগ, এখন তারা সব কটা বিভাগ নিয়েই কাজ করছে। এই জন্য এটার প্রতি আমি বেশি আকৃষ্ট হয়েছি। তাদের কার্ডিওলজিটা আগে বেশি স্ট্রং ছিল, বার্ন ইউনিট এদের, মানে, পূর্ব ভারতের যদি বলি, একটাই ইউনিট, এখনও একটাই হসপিটাল আছে যেখানে বার্ন ইউনিট আছে। ত্রিপুরার অনেক পেশেন্ট গিয়ে, আমি নিজেও দেখেছি, আমি নিজেও পাঠিয়েছি। বার্ন ইউনিটটা ডাক্তার খারবান্দা উনি দেখেন, ওনার মতন একটা এক্সপিরিয়েন্স লোক ওই ইউনিটটা দেখছেন। তো সুতরাং এরা এইটুকু পর্যন্তই সীমাবদ্ধতা এদের ছিল। এখন এদের সব branch, urology, nephrology, gastroenterology, cancer। Cancer তো এখন এরা, আমি বলবো, within few months সর্ববৃহৎ হয়ে যাবে। মানে এহেন জিনিস এদের, মানে, হসপিটালে আনছে না, যেটা দিয়ে ক্যান্সার ট্রিটমেন্ট করানো যায়। আর গ্যাস্ট্রোএন্টারোলজি থেকে শুরু করে সেগুলো তো রুটিন ওয়াইজ সব কটাই আছে। তা আমি আজকের একটা বলতে ভালো লাগছে যে যদি কোনো পেশেন্ট এখানে থাকে, গরিব পেশেন্ট যায়, সেটা এদের ম্যানেজমেন্টের সঙ্গে কথা বলে আমি দেখেছি, তারা এখানে ডিসকাউন্টও করে দেবে পেশেন্টদের জন্য, পুয়ার পেশেন্টদের জন্য। সেটার তো মাপকাঠি সবাই জানেন। এবং তাদের হসপিটালে, মানে তাদের বলতে দিশান হসপিটালে আয়ুষ্মানটাও কিন্তু এরা রেখেছে। ত্রিপুরার আয়ুষ্মানের কোনো পেশেন্ট যদি যায়, আপনি যে কোনো হসপিটাল পূর্ব ভারতের এই, মানে উত্তর পূর্ব ভারত, পূর্ব ভারতের কোনো হসপিটালে ত্রিপুরা থেকে আয়ুষ্মান কার্ড নেওয়া, মানে নিয়ে চিকিৎসা করাতে পারে না, এক্সেপ্ট দিশান হসপিটাল, আমার জানা নেই। এটাও কিন্তু আমার ত্রিপুরাবাসীদের জন্য একটা বিশাল একটা প্রাপ্তি। আমি এই কয়েকটা কথা বলেই বলছি, তারপরে আমি এখানে রয়েছি, যে কোনো সুবিধা অসুবিধা সে আমরা 24 ঘন্টায় পরিষেবার জন্য তৈরি আছি। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইছে, আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প।